ވަރަށް ބޮޑަށް ލަސްވެގެން މި ދިޔައީ ހަމަ މި ވަރަށް ބޮޑު މައްސަލައެއް މިކޮޅުގަ ދިމާވެގެން ހަމަ ހައްލުކުރެވޭތޯ ބެލި މަސައްކަތުން މިއަދު ދެން މިހާ ހިސާބަށް އައިއިރުގަ ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބުނީމަ ހަމަ ތިޔަކުދިންނާ ބައްދަލުކޮށް ނުލާ އެންމެ ދުވަހެއްވެސް ހޭދަކޮށްލަން ރަމީޒްބެ ތަންކޮޅެއް އުނދަގޫ. އެހެންވީމަ އެންމެ މިނެޓެއް ލިބުނަސް އިންޝާﷲ ރަމީޒްބެ ބަލާނަން ތިކުދިންގެ ޚަބަރެއް ބަލާލެވޭތޯ. އަދި ޚާއްޞަކޮށް ރަމީޒްބެގެ މި ޕްރޮގްރާމްގެ ކޮންމެސް ވަރެއްގެ އަޑުކޮޅެއް އިއްވާލެވޭތޯ. މިއަދުގެ ޕްރޮގްރާމްގަ ތަންކޮޅެއް އިންޝާﷲ ކުރިއަށް ދާނެ ހަމަ ގާތްގަނޑަކަށް 45 ވަރަކަށް މިނެޓް ވާންދެން، 5 ގަޑި 45 ހިސާބަށް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން ހުރިހާ ކުދިން ވެސް ހަމަ މިހާރު މެސެޖް ކުރަމުން ގޮއްސަހެން ހީވަނީ ހުންނާނެ މިހާރު ކޮށްފަ ހުރި މެސެޖްތަކަށް ރަމީޒްބެމެން ހަތަރު ބައިން ފެށިގެން އައިސް ހުރި މެސެޖްތަކަށް ކުރަމުން ގެންދާނެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވަވާނެ ވަރަށް އަވަހަށް ފޯން ނަގަން. މި ދިމާވި މައްސަލަ އިންޝާﷲ ރަމީޒްބެ ބަލާނަން ވީހާވެސް އަވަހަކަށް ހައްލު ކޮށްގެން ކުރިއަށް ގެންދެވޭތޯ. އެހެން ނަމަވެސް، ހަމަ މިކަހަލަ ކަމެއް ދިމާވުމަކީ އެކަށީގެންވާ ކަމަށް ވާތީ ތިޔަކުދިންގެ ތި ކެތްތެރިކަމާ އަދި ޚާއްޞަކޮށް މި ޓީވީގެ އަހުލުވެރީންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ފަދަ ދަނޑިވަޅެއްގަ ވެސް ތިޔަކުދިން ތިޔަ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ. ލަސްވެގެން ނުފަށައިގެން އެކި ގޮތްގޮތްވެގެން ރަމީޒްބެ ވަރަށް ބައިވަރު މެސެޖްތައް ރަމީޒްބެގެ ފޯނަށް ލިބެމުން ދިޔައީ. އެހެން ނަމަވެސް ދެން މިވަގުތަކީ 4 ގަޑި ބައިން ފެށިގެން ރަމީޒްބެގެ ފޯނަކަށް ނުވެސް ގުޅޭނެ. އެހެންވެ ދެން މެސެޖެއް ހަމައެކަނި އަންނާނީ. ދެން ބަލާލާއިރުގަ މި ހުންނަނީ ބައިވަރު އެކަހަލަ މެސެޖެއް ނުފަށައިގެން ލަސްވެގެން ކެންސަލްތޯ މިކަހަލަ އެކި ސުވާލުތަކެއް އައިސް. ރަމީޒްބެ ދަންނަވާލަން ބޭނުންވަނީ ތިކުދިން ކައިރި ބުނެލަން ބޭނުންވަނީ އެންމެ މިނެޓެއް ރަމީޒްބެ ލިބުނު ކަމުގަ ވީނަމަވެސް ތިކުދިންގެ ހާލު ބަލާލާފަ ނޫނީ ރަމަޟާން މަހުގެ އެއްވެސް ދުވަހެއް ރަމީޒްބެ ދޫކޮށް ނުލާނަމޭ. އެހެންވީމަ އުއްމީދު ކުރާތި ކޮންމެ ދުވަހަކުވެސް އިންޝާﷲ ރަމީޒްބެ ތިކުދިންނާ ބައްދަލު ކޮށްލާނަމޭ ކިތަންމެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ނަމަވެސް. އެއީ މި ވަގުތަކީ ތިކުދިންނަށް ވަރަށް ބޭނުންތެރި، ތިކުދިން އެ މި ވަގުތަކަށް ވަރަށް އިންތިޒާރު ކުރާ ވަގުތަކަށް ވާތީވެ ރަމީޒްބެ އެއްވެސް ވަރަކަށް ބޭނުމެއް ނުވޭ މި ޕްރޮގްރާމަކީ ކެންސަލްއޭ ބުނާ ކަހަލަ ޕްރޮގްރާމަކަށް ވެގެން ދާނެ ކަމަކަށް. ކޮންމެއަކަސް ފުރަތަމަ ކުއްޖާ ގުޅާލައިފައި އަވަސް ކޮށްލުމުގެ ގޮތުން ރަމީޒްބެ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަރަށް އަވަސް ކޮށްލައްވާނެ މިއަދު ދޯ؟ ދެ ކުދިން. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝައުނާ. ޝައުނާ. ޝައުނާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މައްޗަންގޮޅި. މައްޗަންގޮޅި. ޝައުނާ، ރަމީޒްބެ ޕްރޮގްރާމް ކުޑަކުޑަ ތަންކޮޅެއް މި ލަސްވީ. ބަލަންތަ ތީނީ ޕްރޮގްރާމް ފެށޭތޯ؟ އޯކޭ. ބަލަން ތީނީ. ވަރަށް ރަނގަޅު އިނގޭ. ކީކޭ؟ ޝައުން. ޝައުން ދޯ؟ ރަމީޒްބެ ހީވަނީ ޓީވީން ހެން ތި އަޑުއަހަނީ އިނގޭ. ޓީވީގެ އަޑު މަޑުކޮށްލާ. އަޑު މަޑުކޮށް، މިހާރު ރަމީޒްބެ ދެ ކުދިން ވާހަކަ ދައްކާނީ ފޯނު. ރަމީޒް އަވަސް މިހެން ތަކުރާރު ކޮށްލަމުން ދޯ. ޝައުން، މިއަދު މިއުޅެނީ ހަމަ ވަރަށް ކުރުކޮށް ހުރިހާ ކުދިންނާސް މިއަދު ވާހަކަ ދައްކާލާނީ އިނގޭ. އެއީ މިއަދު ފެށުނީވެސް ލަހުން. އެހެންވީމަ ރަމީޒްބެ މިއަދު ހަމަ، ރަމީޒްބެ މިބުނަނީ ކުދިން ކައިރީގަ 1 މިނެޓު ލިބުނަސް ރަމީޒްބެ ބޭނުންވާނެ ތިކުދިންނާ ބައްދަލު ކޮށްލާފަ ނޫނީ މިއަދުގެ އިރު އޮއްސޭކަށް ރަމީޒްބެ ބޭނުން ނުވާނެ. އެހެންވެގެން ހަމަ މިއަދު މި ބައިގަޑިއިރު މިހެން ލިބުނީ ދިޔައިމަވެސް މި ކުރިއަށް ގެންދަނީ އިނގޭ. އޯކޭ. ޝައުން، އެހެންވީމަ ހަދަންވީ ގޮތަކީ ކޮންމެ ދުވަހަކުވެސް ރަމީޒްބެ ފުރަތަމަ ފައްޓާ ކުއްޖާ ކިޔޭނު ދުޢާ ދޯ؟ އޯކޭ. ނޭނގެންޏާ ރަމީޒްބެ އެއްކޮށް ވެސް ކިޔާލަދޭނެ، ހިނގާ އަޅެ ބަލާލަމާ ދޯ؟ ދުޢާއިން ފައްޓާނީ. އިނގޭތަ އެއްކޮށް ކިޔާލަން އެކަނި؟ އެކަނި ކިޔާލަން އިނގޭނެތަ؟ އަޅެ ކިޔާލަބަ. اللهم. اللهم إنك عفو تحب العفو فاعف عني. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް ރީތި އިނގޭ. ރަމީޒްބެގެ ފުރަތަމަ ބައިވެރިޔާއަށް އަބަދުވެސް ރަމީޒްބެ ކޮށްދޭ ކަމެއް މީ ނުވަތަ ކުރާ ކަމެއް މީ ހުރިހާ ކުދިންނަށް ފައްޓާދިނުމުގެ ގޮތުން އިނގޭ. މި އުމުރު ކިހާވަރެކޭ ބުނީ؟ އުމުރު ކިހާވަރެއް ޝައުންގެ؟ އުމުރު ކިހާވަރެއް؟ އުމުރު ކިތައް އަހަރު ވީ؟ 7, I mean 8. 8. އޯކޭ. 8 ވީމަ ހީވަނީ މި ސުވާލުގެ ޖަވާބު އިނގިދާނެ. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ސުވާލު ބަލާލަން މިއަދު ތަންކޮޅެއް އަވަހަށް ރަމީޒްބެ ސުވާލު ދައްކާލާނެ އިނގޭ. އޯކޭ. މީގަ މިއޮތީ ކުޅަނދުރުގެ ބަނޑުން ނިކުންނަ ޝިފާ ލިބޭ ބުއިމެއް އެބަވޭ އިނގޭ. ބަލިތަކަށް ޝިފާ ލިބޭ ބުއިމެއް. އެއީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ހާގަ މިއޮތީ ފެން، ށަވިޔަނި މިއޮތީ އައިސްކްރީމް، ނޫނުގަ މިއޮތީ މާމުއި. ނޫން، މާމުއި. ނޫނު، މާމުއި. މަޖު މިއަދު ބަލަން ތަންކޮޅެއް އަވަހަށް ޖަވާބުވެސް ބަލާލެވޭތޯ އިނގޭ. އެހެންވީމަ ސުވާލުގެ ޖަވާބު ރަނގަޅު މާމުއި ދޯ. އިނގޭތަ ކުޅަނދުރު؟ ކުޅަނދުރު އިނގޭތަ؟ އިނގޭ ދޯ؟ އޭތި ކަރިޖާފިޔަސް ދެ ވަރަށް ތަދުވެގެން އުޅެން ޖެހޭނެ ދޯ؟ އެހެންތަ؟ އެއްވެސް ކުއްޖެއްގެ ކަޅު ކުޅަނދުރު އަނެއް ކަރި ޖެހިކަން އިނގޭތަ؟ ރައްޓެހި ކުއްޖެއް ނަމަވެސް، މަންމަވެސް، ދައްތަ ނަމަވެސް. އޯކޭ. އެހެންވީމަ ރަމީޒްބެ މިހާރު މި އުޅެނީ އެކެ ގިނަ ކުދިންނަށް ގުޅާލަން ވެގެން އިނގޭ. ޝައުން މިވަގުތަށް ވަކިވެދާނެ. ރަމީޒްބެ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. ހީވަނީ ފޯނު ކެނޑިފައި ހުރި. ކޮންމެއަކަސް ޝައުން ގޯތީގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ރަމީޒްބެ މިހާ ހިސާބުން ބަދަލުކޮށްލާނެ އެއްކަސް އެހެން ކުއްޖަކާ ގުޅާލެވޭތޯ. މިއަދުގެ ޕްރޮގްރާމް ކުޑަ ތަންކޮޅެއް ލަސްވި ނަމަވެސް ރަމީޒްބެ ހަމަ ކުރިންވެސް ދަންނަވާލިހެން ތި ކުދިންނާ މި ބައްދަލުކޮށްލީ މިއަދުގެ ޕްރޮގްރާމުގަ ވެސް ތި ކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކުރެވިގެން ދާނެ. އަދި ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތި ކުދިންގެ ފަރާތުން ވެސް އެހެން ކުދިންނަށް އިވިގެން ދާނެތީވެ ރަމީޒްބެ ބޭނުންވީ ތިޔަ ހުރިހާ ކުދިންނާ މިއަދުވެސް ބައްދަލުކޮށްލަން. ޓެކްނިކަލް ކޮންމެސް ވަރެއް ދިމާވެގެން އަސްލުގަ މިހެން މިވީ. އެހެންނަމަވެސް ރަމީޒްބެ އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާނގަ މިކަހަލަ ކަންތައްތައް ރަނގަޅުވާނެ ކަމަށް. އަދި ހަމަ މިދަނޑިވަޅުގަ މިކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ކޮށްދެއްވާ ނުވަތަ ޕްރޮގްރާމް ފޮނުއްވާ ދެފަރާތަށް ވެސް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެއީ މުންނާރު ޓީވީއާ ވީ ޗެނަލް. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމްގަ ރަމީޒްބެ ދެން ހަނދާންކޮށްލަދޭނީ އެއްކަލަ ހަމަ ކިތަންމެ ލަސްވިޔަސް ހަނދާންކޮށްދޭ ވާހަކަ. އެއީ ޤުރުއާން ކިޔަވާ ވާހަކަ. މިއަދުވެސް ފަހަރެއްގަ މިހާ ހިސާބަށް އަންނައިރު ޤުރުއާން ނުކިޔެވި ކުއްޖެއް ހުރިއްޔާމު ވާނެ ކޮންމެވެސް މިންވަރެއް ކިޔަވާލޭތޯ ބަލަން. އަދި ކިޔަވާއިރުގަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ އިއްޔެގަ ކިޔެވި ވަރަށް ވުރެ މިއަދު ކިޔަވާ ބައި ތަންކޮޅެއް ބޮޑުކޮށްލަން. ކުޑަ ތަންކޮޅެއް ގިނަކޮށްލަން. އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް އެކަމަށް ދީގެން ޤުރުއާން ކިޔެވޭތޯ ބަލަންވާނެ. އިއްޔެގަ ރަމީޒްބެ ކޮންމެސް ވަރަކަށް ތިކުދިންނަށް މި ކިޔާލަދިނިން ޤުރުއާނުގެ ބައެއްކަހަލަ ވާހަކަތަކެއް. ޤުރުއާނުގެ ބައެއްކަހަލަ ތަޖްވީދުގެ ވާހަކަތަކާ، ތަޖްވީދު މިއިން ފިލާވަޅުތަކެއްގެ ވާހަކަ، ކިޔަވަމުން ދާއިރުގަ ދިމާވާ އަލާމާތްތަކެއްގެ ވާހަކަ. އަދި ޚާއްޞަކޮށް ފާތިޙާ ސޫރަ ކިޔަވާއިރުގަ ވިސްނާލަން ޖެހޭ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ޕޮއިންޓް ރަމީޒްބެ ބުނެލަދިނީ. އެއީ އާންމުކޮށް ބޮޑެތިކޮށް ގިނަ ކުދިންނަށް ވިސްނާ ނުލެވޭ ޕޮއިންޓުތަކެއް. އެހެންވީމަ ރަމީޒްބެ ހިތަށް އެރި ތިކުދިންނާ އެ ވާހަކަ ހިއްސާކޮށްލާނެ. މިއަދުވެސް ރަމީޒްބެ ވަގުތު އޮތިއްޔާމެކޮ މިއަދަކު ހިއެއްނުވޭ އެ ވަރަކަށް ވަގުތު އޮންނާނެހެން. އޮތިއްޔާމު ތިކުދިންނާ އިންޝާﷲ ރަމީޒްބެ އެ ވާހަކަ ވެސް ހިއްސާކޮށްލާނެ ކޮންމެސް ހިސާބެއްގަ. ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ ރަމީޒްބެ މެސެޖް ކޮށްލާނެ ނަންބަރު ހަނދާން ކޮށްދޭނަން. މެސެޖް ކޮށްލާނެ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާއިރު ތިޔަ ހުރިހާ ކުދިން ވެސް ނަމާ އުމުރު ޖަހާލާފަ ދެން މެސެޖް ކޮށްލާނެ. މެސެޖް ކޮށްލާ ހުރިހާ ކުދިން ވެސް ފޯނަށް އިންތިޒާރު ކުރަންވާނެ. އެއްކަލަ މަންމަ ފޯނު ހިފައިގެން ދުވަން ޖެހޭ ތަންކޮޅު މިހާރު މިއޮތީ އައިސްފަ. މިހާރު މާހިރު ބަބަ ކިޔާ ފޯނު ހިފައިގެން އެބަ ދުވައޭ މަންމަ ނުފެނިގެންނޭ މި ކުއްޖާ އުޅެނީ. ދެން އަނެއްބައި ފަހަރަށް ދިމާވެދާނެ ކުއްޖާ ފޯނު ނުނަގާގެން ތަންކޮޅެއް ލަސްވާ ތަންކޮޅެއް. އެހެންމަ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްފަ ރަމީޒްބެ މި ވާހަކަ ތަކުރާރު ކޮށްލަން ނުޖެހޭނެ ކަހަލަ ގޮތަކަށް ހަދާދީފިޔާ ވަރަށް ރަނގަޅުވާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ދެން އޮތް މިކަމާ ވިސްނާލީމަ ދެން އޮތް އެންމެ މުހިއްމު ވާހަކަޔަކީ މިރޭ މީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްކޮޅު ގުނާން ފަށާ ރޭ. ލައިލަތުލް ޤަދްރު އިންޝާﷲ ހަމަ ގައިމުވެސް ހުރިހާ ކުދިންނަށް ލިބޭނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަނީ. ލިބޭތޯ މަސައްކަތް ކުރަން އެންމެ ރަނގަޅު ދުވަސްކޮޅު މިހާރު މިއޮތީ އައިއްސަ. އެހެންވީމަ ފަހަރެއްގަ ހީކޮށްފާނެ އޮނިހިރިއެއް ނޫނޭ، ދެން މިރޭ އޯކޭ ވާނޭ، މާދަން ރޭ ނޫނޭ، މާދަން ރޭ މަސައްކަތް ކޮށްލާނެ، އަނެއް ރޭ އޯކޭ ވާނޭ ނުކުރިޔަސް. އެހެނެއް ނޫން. 10ކުން ފެށިގެން ހަމަ ނިމެންދެން ކޮންމެ ރެޔަކު ކޮންމެ ރެޔަކު މަސައްކަތް ކޮށްފިއްޔާމު އިންޝާﷲ އެ ދެން ޔަގީންވީ ކަމަށް ބަލާ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން ޤުރުއާން ކިޔެވިޔަސް އޯކޭ، ނަމާދު ކުރިޔަސް، ޒިކުރު ކުރިޔަސް، ބައިވަރު ކަންތައް ކުރެވޭ. ކޮންމެއަކަސް ކުއްޖަކާ މިހާރު މިހިރީ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނަފްޔާން. ނަފްޔާން. ނަފްޔާން ދޯ؟ ނަފްޔާން. ނަފްޔާން ކިހާ ހިސާބުން މިހިރީ ގުޅިފަ؟ ގާފަރު. ގާފަރުން؟ ނައްޕަ. ގާފަރުން ދޯ؟ ގާފަރު ކުދިންނާ ރަމީޒްބެ ފުދޭވަރަކަށް ގުޅޭ. އުމުރު ކިހާވަރެއް؟ 7. 7. އެހެންވީމަ ނަފްޔާންގެ ސުވާލު ދައްކާލާ ރަމީޒްބެ ކުރިއަށް ދާނެ. މިއަދު ކޮންމެ ކުއްޖެއްގެ ސުވާލު ތަންކޮޅެއް ކުރިން މި ދައްކާލަނީ. މިއަދު މީ ތަފާތު ދުވަހެއްވީމަ. އިނގޭ؟ އެންމެ ރަނގަޅުތަ؟ އަރަބި ކިޔަވަންތަ އެއްވެސް ވަރަކަށް؟ ލައްބަ. އަޅެ ބަލާލަ ހިނގާބަލަ. މީގެ މިއޮތީ އަރަބި ބަހުން ދޮރަށް ކިޔަނީ ކޮން ނަމެއްހޭ؟ މި ހުންނަނީ ދޮރު ދޯ ލައްޕާ ދޮރު ދޮރު. ބަން ބަންލާފަ، ބާ ބަންލާފަ މި ޖަހަނީ ދޯ؟ އެ ކިޔަނީ އަޅެ ކޮން ނަމެއްތޯ؟ އަރަބި ބަހުން. ބާބު. އެ؟ ބާބު. ބާބުން. އެ ބަން ބަންލާ މި ބާބުން، ބަން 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 ބާބުން. އެހެން ވާތީތަ؟ އެހެން ނޫން ކަންނޭނގެ. އަޅެ ހިނގާބަލަ ބަލާލަމާ. ސުވާލުގެ ޖަވާބު ޔަގީނުންވެސް ރަނގަޅު. އިނގޭ؟ ނަފްޚާން؟ ސުވާލުގެ ޖަވާބު ރަނގަޅު، ވަރަށް ރަނގަޅު. އެހެންމަ ދެން ރަމީޒްބެ ބުނެލަން އޮތީ ޤުރުއާނުން މިހާރު ކިހާ މިންވަރެއް ކިޔާލެވޭ އާއްމުކޮށް؟ އެކި ދުވަހު އެކި ވަރަށް ކިޔޭނެ ދޯ؟ ލައްބަ. ދެން މިއަދު ކިހާ ވަރެއް ކިޔާލެވުނީ؟ އެބަހުރިތަ ހަނދާން؟ ދެން ފަހަރަކު ހަނދާން ކޮށްލައްޗޭ އިނގޭ. އެގޮތަށް ކުއްޖެއްގެ ސުވާލު ކޮށްލާފިޔާމު ދެން ބުނެލަން. އެހެން ނޫނީ ދެން އެހާވަރަކަށް އެ ނަންބަރަކަށް އަދަދަކަށް ބަލާނެ ކަމެއް ނެތް. އިނގޭ؟ ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް މިންވަރެއް ކިޔަވާލުން މީގެ މުހިއްމުވާނީ. އިނގޭ؟ ދެން މިހާރު އެއްކަލަ ސްކޫލަކަށް ވެސް ނުދެވޭނެ ދޯ؟ ގޭގަ ފިލާވަޅުތައް މުރާޖާ ކުރަންތަ؟ ލައްބަ. މުރާޖާ ކުރަން ދޯ؟ ޔަގީން؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ރަމީޒްބެ މިއަދު ތަންކޮޅެއް ކުރުކޮށް ހުރިހާ ކުދިންނަށް މި ވާހަކަ ދައްކާލަނީ ލަހުން ފެށުނީމަ. އެހެން ނަމަވެސް ގިނަ ދުވަހު ވާހަކަ ދައްކާލާނަން އަދި އެހެން ދުވަހަކުން އިންޝާﷲ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން ކަރީމް އަދި ޚާއްޞަކޮށް ޢީދު މުބާރަކް އިނގޭ. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 792488881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލާފަ ހުރިހާ ކުދިން ވެސް ނަމާ ޢުމުރު ޖަހާލާފަ ދެން މެސެޖް ކޮށްލަން ވާނީ. ދެން ތި ކުދިން ފަހަރެއްގަ ޤުރުއާން ކިޔަވާލަން ނޫނީ، މަދަހައެއް ކިޔާލަން ނޫނީ، ވާހަކައެއް ކިޔާލަން ވެއްޖިއްޔާމު އެ ވާހަކަ ވެސް ލިޔެލަން ވާނެ. އަދި ވަރަށް މުހިއްމު ވާހަކައެއް ރަމީޒްބެ ހަނދާން ނައްތާލާފައެއް ނޫން މިހިރީކީ. އެކަމުން ނަމަވެސް ހަމަ މިހިސާބަށް އައިސް ދެ ކުއްޖަކާ ގުޅުނީމަ ރަމީޒްބެ އެ ވާހަކަ ބުނެލަން ވެގެން މިހިރީ މަޑުކޮށްލައިގެން. އެއީ އެއްކަލަ އާޔާ ދޮންތީގެ ވަރަށް މުހިއްމު މެސެޖެއް އެބަ މިއަދުވެސް. އިނގޭ، ހުރިހާ ކުދިން ވާނެ މި މެސެޖުގަ އޮތް ގޮތަށް މަސައްކަތް ކުރެވޭތޯ ބަލަން. އާޔާ ދޮންތިއަކީ ވަރަށް ކުރުކޮށް، ފޮނިކޮށް، މުހިއްމުކޮށް، ޢިބްރަތްތެރިކޮށް މެސެޖް ދޭ ކުއްޖެއް. މިއަދުވެސް އިންޝާﷲ ވަރަށް އެކަހަލަ މެސެޖެއް، މުހިއްމު، ޢިބްރަތްތެރި، ކުރު، ވަރަށް ރަނގަޅު މެސެޖެއް އެބަ ދީފަ. އަދި އެއްކުއްޖަކާ ގުޅުނީމަ ރަމީޒްބެ ހީވަނީ އެ މެސެޖު އަންނާނެ. އެކަމަކު ދެން ވަރަށް ކައިރިގަ މިހާރު އެ މެސެޖު އަންނަން އޮތީ. އެއީ މި ތަންކޮޅެއް ލަހުން ވެސް ފެށުނީމަ އެކީގަ ރަމީޒްބެ ތަންކޮޅެއް އަވަހަށް އެ މެސެޖް ތިކުދިންނަށް ދެވޭތޯ ބަލާނެ. އަދި އެބަ ގާތްގަނޑަކަށް ބައިގަޑިއިރެއް ހާއިރު. އެހެންވީމަ އަދި ގިނަ ކުދިންނާ ގުޅޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ފޯނަށް ގޭތޯ މަސައްކަތް ކުރަންވާނެ. ވަރަށް އަވަހަށް ފޯނަށް އާދެވޭތޯ ބަލަންވާނެ. އޭރުން ރަމީޒްބެ ހުރިހާ ކުދިންގެ ވަގުތުން ވަގުތު ސަލާމަތް ކުރެވިގެން ގިނަ ކުދިންނަށް ގުޅޭނެ. ކޮންމެއަކަސް މި ރަމީޒްބެ މިއަދު ލަހުން ފެށުނު ކަމުގަ ވީ ނަމަވެސް، ތިކުދިން އަބަދުވެސް ހިތަށް އަރުވަންވީ އިންޝާﷲ ރަމީޒްބެ ކިރިޔާވެސް ގޮތެއް ވެއްޖިޔާމު، އަނެއް ބައްދަލު ކުރޭނެ ގޮތް ވެއްޖިޔާމު، ރޯދަ ކުދިން ޕްރޮގްރާމް ތިކުދިންނަށް ކޮންމެ ދުވަހަކުވެސް އަންނާނެ އިންޝާﷲ. އެހެންވީމަ މިއަދު ދެން ވަރަށް ގިނަ ކުދިން ވަރަށް ދެރަވެގެން ރަމީޒްބެ ބައިވަރު މެސެޖްތަކެއް ކުއްލިއަކަށް ކޮށްލާފަ ހުރީމަ ރަމީޒްބެ އެ ހުރިހާ އެއްޗަކަށް ޖަވާބު ދޭން އަކަށް ވަގުތެއް ނުވެ ވި. ދެން ހަމަ އެހެން ޖަވާބު ދޭން މަސައްކަތް ކޮށްލިން، ދެތިން މެސެޖަކަށް ޖަވާބު ދޭން މަސައްކަތް ކޮށްލި ތަނާ އަނެއްކާ މިކޮޅަށް އަންނަން މި ޖެހުނީ. އެހެންވީމަ އެ ވާހަކަ މި ބުނެލީ ހުރިހާ ކުދިންނަށް އެނގޭނެ މިހާރު މި ވީގޮތް ދޯ. ދެން ހަމަ ރަމީޒްބެ ބުނެލަން އަނެއްކާވެސް މިއޮތީ ތި ހުރިހާ ކުދިން ވެސް މިހާރު މިއޮތީ އެއްކަލަ ފަހު ދުވަސްކޮޅަށް އައިސްއޭ. އެހެންވީމަ އެގޮތަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްޗޭ ލައިލަތުލް ޤަދްރު ހޯދުމަށްޓަކާ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ވަޢަލައިކުމް ސަލާމް. ޓީވީގެ އަޑު މަޑުކޮށްލާ، ހަމަ ވަރަށް ބޮޑަށް ޓީވީގެ އަޑު މަޑުކޮށްލަން ޖެހޭނެ. ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް މަޑުކޮށްލަން ޖެހޭނެ. ހަމަ ދަމާ، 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 ދަމާ އެއްކޮށް މަޑުކޮށްލާފަ ދެން ވާހަކަ ދައްކާނެ. އަޙްމަދު ޝަފީޤް. އާލިޔާ އަޙްމަދު ޝަފީޤް ހަދަންވީ ގޮތަކީ ހުރިހާ ޓީވީގެ ހުރިހާ އަޑެއް މަޑުކޮށްލަންވީ. ހަމަ ހުރިހާ އަޑެއް ޓީވީގެ ހުރިހާ ވޮލިއުމެއް މިހެން ދަމުން، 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 ދަމުން ގޮސް މަޑުކޮށްލާފަ ރަމީޒްބެއާ ދެ ކުދިން ވާހަކަ ދައްކާނެ ފޯނު. އިނގޭ އާލިޔާ؟ އޯކޭތަ؟ މިހާރު އަޑު އިވޭތަ ރަމީޒްބެގެ އަޑު ފޯނު؟ އަޑު އިވޭ. އަދި ކިރިޔާ އާލިޔާ ވާހަކަ ދައްކާ ގޮތް މި. ކިހިނެއްތަ ހާލު އާލިޔާގެ؟ ރަނގަޅު. ޔަގީން؟ އޯކޭ، އާލިޔާއަށް އެބަ ވަރަށް މުހިއްމު ސުވާލެއް. އާލިޔާ ބުނެދޭންވީ އާލިޔާގެ ހާލު ރަނގަޅު ކަން އާލިޔާ ކިހިނެއް އެނގުނީ؟ ކީކޭ ބުނާނީ އެހެން ބުނީމަ؟ އާލިޔާ ބަލިއެއްވެސް ނޫން، އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅަށް ހުރީ ދޯ؟ އެހެންވީމަ ދެން އާލިޔާ ރަނގަޅުކަން އިނގެނީ ދޯ؟ އެހެންތަ ވީ؟ ރަނގަޅު. ރަނގަޅުވީމަ އެނގުނީ ދޯ ހާލު ރަނގަޅުކަން. އެހެންވީމަ އެ މި އެނގުނީ. ކޮންމެއަކަސް އާލިޔާ، އަދި އެބައޮތޭ އަނެއް ސުވާލު ދައްކާލަން އާލިޔާގެ އިނގޭ. ތައްޔާރުތަ؟ ދައްކާލާނެ އިނގޭ. މިއަދު ރަމީޒް ތަންކޮޅެއް އަވަސްކޮށްލަން ވެގެން ހުރިހާ ކުދިން މި ދައްކާލަނީ. މިއޮތީ ފިލްކޮށްލަން ޖެހޭ ދެ އެތިކޮޅު. އީދު އޮވެފަ ދެން އަދި. ރަމީޒްބެ ހީވަނީ މިއޮތީ ގޯސް އެއްޗެހި. އެއޮތީ ގޯސް އެއްޗެހި ރަމީޒްބެ ހީވަނީ އިނގޭ. އޮހޮ، އޮހޮ، ރަނގަޅު. ހިންޓެއް އައިސް، ހިންޓެއް އައިސް. ހިންޓެއް އައިސް، ހިންޓެއް އައިސް. ހިންޓެއް އައިސް، ހިންޓެއް އައިސް. އަދި އެއްފަހަރު ދައްކާލާނެ މިހާރު. މަންމި ބުނެދޭތީ މަސްތެއް، މަންމި ކައިރި ނުބުނެދޭށޭ. މިހާރު އަލުން ހިނގައްޖެ. އަނެއްކާ ހިންޓެއް އައިސް. އީދު ނަ. އަނެއްކާ ހިނގައްޖެ ކަންނޭނގެ. ހިނގިއްޖެ؟ ފޯނު ކެނޑިފައި ރަމީޒްބެ ހީވަނީ. ފޯނުގެ އަޑު ކެނޑިފައި ހީވަނީ އެކަމު. ކޮންމެއަކަސް މަންމި ބުނެދިނުމުގެ ކުރީގަ އޭގެ ޖަވާބު ރަނގަޅުވެއްޖެ. އެހެންވީމަ ރަމީޒްބެ ބަލާނީ އެ ރަނގަޅު ކަމަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިހާރު ރަމީޒްބެ މި ތައްޔާރު ވަނީ އާޔާ ދޮންތީގެ މެސެޖު ގެނެވޭތޯ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މިކަމުގަ ރަމީޒްބެ ކުރިން ބުނެލިހެން މި މެސެޖަށް ވަރަށް ބޮޑަށް ސަމާލުވާލަންވާނެ. އޭރުން ހުރިހާ ކުދިންނަށް ވެސް މި މެސެޖުގަ މި ބުނާ ގޮތަށް މަސައްކަތް ކުރޭތޯ ބަލަންޖެހޭ. ރަމީޒްބެ ކުރިން ވެސް ބުނިހެން ޓެކްނިކަލް ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އެބަ އުޅޭ. އެހެންވީމަ މި އަޑު ނީވުމުގެ މައްސަލަތަކެއް މި އުޅެނީ. ރަމީޒްބެ އުއްމީދު މި ކުރަނީ މާދަމާ އިންޝާﷲ ރަނގަޅު ވެގެން ދާނެ ކަމަށް. ކުދިންނާ މިހެން ގުޅިފަ ކެނޑުނީމަ އަދި ރަމީޒްބެ މާ ހިތްނުތަނަވަސްވޭ. އެހެންނަމަވެސް ދެން މި ރަނގަޅު ކުރޭތޯ ބަލާނެ އިންޝާﷲ. މިހާރު ރަމީޒްބެ މަސައްކަތް މި ކުރަނީ އާޔާ ދޮންތީގެ މެސެޖް އަޑުއިއްވާލަން ތިޔަ ހުރިހާ ކުދިންނަށް. ތައްޔާރުތަ ހުރިހާ ކުދިން؟ ޑެނީ ބޭބެ އަދިވެސް ތައްޔާރު ނޫންހެން ހީވަނީ. ތައްޔާރުބާ؟ ތައްޔާރު. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް އަޑުއަހާލަންވާނެ އިނގޭ. ތައްޔާރުތަ؟ އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮއްކޮއަށް އެނގޭތަ އެންމެ ރަނގަޅު މީހަކީ ކޮބާކަން؟ އާ، ލައްބަ އެނގޭ. އެ ގުރުއާން ދަސްކޮށް އެހެން މީހުންނަށް ގުރުއާން ނުގަންނާދޭ މީހާ. އާ، ވަރަށް ރަނގަޅު. ދޮންތި މިއުޅެނީ ކޮއްކޮއަށް ޙަދީޘެއް ކިޔާލަން ދޭން. قال رسول الله صلى الله عليه وسلم، خيركم من تعلم القرآن وعلمه. رواه البخاري. والسلام عليكم. މާޝާﷲ، އާޔާ ދޮންތީގެ ކިޔާލުން ރަމީޒްބެ ހަމަ އެންމެ ލޯބި އަސްލު އިނގޭ. خيركم من تعلم القرآن وعلمه. އެ ޙަދީޘް އާޔާ ދޮންތީ މި ކިޔާލީ ހަގީގަތު އިނގޭ. އަނެއްކާސް މި ދެންމެގެ ފޯނު ކެނޑުނު ކުއްޖާހެން ރަމީޒްބެ ހީވަނީ ގުޅިފަ. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮން ކުއްޖެއް މީ؟ ދެންމެގެ ކެނޑިފަ ހުރި ކުއްޖެއްތަ މީ؟ އާލިޔާ. އާލިޔާ، ދެންމެ ކިހިނެއް ވީ ފޯނު؟ މަންމަ ގެންދީތަ އަނެއްކާ؟ އާ، މަންމަ ދެންމެ ނެގީ. މަންމަ. އެއީ މަންމަ ފޯނެއް އައިކަމަށް ތިވާނީ. އަޅައިލާނެ ކޯނެ. އަނެއްކާސް މީ ރަމީޒްބެ ގުޅިފައިނު ދޯ. ހިނގާ ވާހަކަ ދައްކަމާ. އާލިޔާ، ކޮންތާ ތި ހުރީ؟ ގޭގަތަ؟ ގޭގަ ތިހިރީ ދޯ. ދެން އާޔާ ތި ބުނެދޭންވީ އާޔަށް އެންމެ މީރު އެއްޗެއް. ކޯއްޗެއް އެންމެ މީރީ؟ މިހިރީ މާމަ ރަށުގަ، މިހިރީ މާމަ ރަށުގަ. މާމަ ރަށަކީ ކޮން ރަށެއް؟ އިނގޭތަ ތި ރަށަށް ކިޔާނެ؟ މާމަ ރަށަކީ ހަންޏާމީދޫ. ހަންޏާމީދޫން ރަމީޒްބެ އަދި ކިރިޔާ ކުއްޖަކާ މި ގުޅުނީ މި ޕްރޮގްރާމް. މަންމަ ރަށަކީ ހަންޏާމީދޫ. މަންމައަކީ ހަންޏާމީދޫ. ދެން ބައްޕައަކީ ކޮން ރަށެއްގެ ކުއްޖެއް؟ އިނގޭތަ؟ ބައްޕައަކީ ކޮން ރަށެއްގެ ކުއްޖެއް؟ ބައްޕައަކީ މާލޭ. ބައްޕައަކީ މާލޭ ކުއްޖެއް ދޯ؟ އެހެންވީމަ، މިހާރު ތި ރަށަށް ގޮސްގެން ކީއް ކުރަން ރަށަށް ގޮސްގެން ތި އުޅެނީ؟ މަޖާ ކޮށްލަން. މިހާރު މަޖާ ކުރަން ރަށަށް އައީ. އެހެންތަ؟ މިހާރު މަޖާ ވޭތޯ ބާ؟ ރަމީޒްބެ ވާނެ މަޖާކޮޅެއް ފޮނުވާ އިނގޭ ހަދާފަ ކޮޅެއް ކުޅިކޮށް ރަމީޒްބެ ގެންދަން ވާނެ މަޖާކޮޅެއް އިނގޭ. އޯކޭތަ؟ އޯކޭ. އިނގޭތަ އެކަން ހުރޭނު މަޖާ ހަދާ ފަޅޯޔާ މިރުހާ އަނބާ މިހެން ހުންޏެއްޗިއްސާ ބައިވަރު އެއްޗެއް އަޅަން މަޖާ ކަންތައް އެކަހަލަ. ވަރަށް ވަރަށް މީރުވާނެ. މަންމަމެން ކާފަ ކަންނޭނގެ ހުންނާނެ. އަޅެ އަހާލައްޗޭ އިނގޭ. އިނގޭ؟ މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިން އިންނަން ހީވަނީ ކޮންމެސް ހަދިޔާއެއް ދޭން އުޅޭހެން. އިނގޭތަ ގުރުއާން ކިޔަވާލަން ނޫނީ މަދަހަ ކިޔާލަން އިނގިދާނެތަ؟ ގުރުއާން ކިޔެވޭނެ. އޯކޭ، ގުރުއާން އަޅެ ހިނގާ ކިޔަވާލަން. ރަމީޒްބެ އަޑުއަހާލާނެ އޭރު އިނގޭ. އަޅެ ފައްޓަވާ. ފައްޓަވާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله إذا كسب. وما كسب. وما كسب. سيصلى نارا ذات لهب. ވަބަރަކާތު. ވަރަށް، ވަރަށް ރީތި، މާޝާﷲ. އަލީމް. ވަރަށް ރީތި ކިޔަވާ. އެނގޭ ކޮން ކުއްޖެއް ގުރުއާން ކިޔަވަން ދަސްކޮށްދިނީ މަންމިތަ؟ އާ. މަންމި ދޯ؟ ރަމީޒްބެ ހީވެއްޖެ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ދެން އަދި ވަރަށް އަވަހަށް އޮބަ އަންނަން ރަމީޒްބެ ބާރު ކުދިންނާ މިއަދު ގުޅަން އޮތީ ތަންކޮޅެއް އަވަހަށް ކުދިންނާ މި ބައްދަލުކޮށްލަނީ ވެސް އިނގޭ. އޯކޭ. ދެން ރަމީޒްބެ ކުއްލިއަކަށް ފޯނު ކޮށްލުނީމަ މި ގުޅާލެވުނީ ވެސް އިނގޭ. އޯކޭ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ބުނެދޭތި އިނގޭ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމް މިއަދު ކުރިއަށް ދާނީ 5 ގަޑި 45 ވަންދެން އިންޝާﷲ ކުރިއަށް ދާނެ. ދާއިރުގަ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ރަމީޒްބެ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ ކަންނޭނގެ ކުއްޖަކާ ގުޅާލޭތޯ މަސައްކަތް މި ކުރަނީ. ގުޅާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ވަރަށް އަވަހަށް ފޯނު ނަގަން. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ އެ ވާހަކަ މި ބޮޑުކޮޅު ބުނެދީ މިއަދު ތަފާތު ސުވާލުތަކެއް އޮބަ އާދޭ، ތަފާތު ގޮތަކަށް އޮބަ އާދޭ. އަދި މިއަދު އެއްވެސް ގޭމެއް ނާދޭ. ރަމީޒްބެ މި އުއްމީދު ކުރަނީ 4 ގަޑި ބައިގަ ފެށޭ ދުވަހެކޭ އެއްގޮތަށް ހަމަ މި ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދެވޭތޯ. އިނގޭ؟ ދެން ރަމީޒްބެ ބުނެދޭން ބޭނުންވަނީ އަނެއްކާވެސް އެއްކަލަ ވާހަކަ އެއީ ތިޔަ ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔަވަން މަސައްކަތް ކުރާ ވާހަކަ. ތިޔަ ހުރިހާ ކުދިންނަކީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ކުދިން. ތިޔަ ހުރިހާ ކުދިން ވެސް މިހާރު ތި ކުރަމުން ދާ ގޮތަށް ފަހު ދިހައެއްގަ އެއަށްވުރެ ތަންކޮޅެއް އިތުރަށް މަސައްކަތް ކޮށްލަންވާ. އެއީ ދެން ރަމީޒްބެ ފަހުން ހިތަށް އަރާފާނެ ހުސް ވަގުތުކޮޅެއް މިހެން ލިބުނީމަ، އޭރުގަ އަޅެ ގުރުއާން ކިޔަވާލެވުނަމޭ ތަންކޮޅެއް ގިނައިން. މިހާރު ދެން ކުރާނެކެއް ނެތޭ. ދެން މި އަންނަ ރޯދަމަހު އަނެއްކާ އެކަން ކުރެވޭނެ. އެހެން އުޅެނިކޮށް ފަހަރެއްގަ މި އަންނަ ރޯދަމަހު ނުވެސް ހުރެދާނެ ކަންނޭނގެ. ނޫނީ އަދި ރޯދަ ހިފޭ ކަހަލަ ގޮތަކަށް ވެސް ނުހުރެދާނެ. އެހެންމަ މީ އެންމެ ރަނގަޅު ރޯދަމަސް ކަމަށް ބަލާފަ މީ ފަހަރެއްގަ ހަމަ ވެދާނެ އެންމެ ފަހު ރޯދައެއް ވެސް ފަހަރެއްގަ. އެހެން ވެއްޖެޔާމު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ މިއަދު ވަރަށް ތުއްތު ކުދިންނާ ލޯބި ލޯބި ކުދިންނާ ގުޅޭ ދުވަހެކޭ. އަލްކާން. އަލްކަމް. އަލްކާ. އަލްކާ ދޯ؟ އަލްކާ، އަލްކާ ވަރަށް ގިނަ ކަންތަ؟ ނުކަން. އެހާ ގިނަ ނުކަން. އަލްކާ އެކަމް ބޮޑެއް ނުވާނެ އެހާ ގިނަ ނުކަންޏާ. ކޮންޗެއް އެންމެ މީރީ؟ ރަމީޒް. ކީކޭ؟ ރަމީޒް. ރަމީޒް. އަދި ސާފެއް ނުވިޔޭ. ރަމީޒްބެގެ ހާލު އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. އިނގޭ ވަރަށް އުފާކޮށްފި ރަމީޒްބެ ހާލު އަހާލީމަ. ރަމީޒްބެ ގޮތީ ހަމަ އެންމެ އަނެއްހެން ބުނަންޏާ ޝަކުވާއެއް އެކަމަކު ޝަކުވާއެއް ވެސް ނޫން. އެ ދެން މިތާނގަ މިހެން ހުންނަން ޖެހޭތީ މިހާރު ރޯދަމަހުގެ ކުރިން އައި ގޮތަށް ރަމީޒްބެ އަދިވެސް މިތިބީ ހަމަ ސްޓޫޑިއޯ ތެރޭގަ. ދޯ؟ ވަރަށް އަވަހަށް ދެވޭނެ ގެޔަށް އިންޝާﷲ. ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވާނެ ދުޢާ ކޮށްދޭން އެގޮތަށް އިނގޭ. އޯކޭ. އަލްކާ. އަލްކާ ދެން ބުނެދޭންވީ އަލްކާއަށް އެންމެ މީރު ކާއެއްޗެއް. ރިހާކުރު. އެހެންތަ؟ ކުޅި ރިހާކުރުތަ ނޫނީ ފޮނި ރިހާކުރުތަ؟ ކުޅި ރިހާކުރު. ކުޅި ރިހާކުރު އަދި މީރީ ވެސް. ރަމީޒްބެ ވެސް ވަރަށް މީރުވާނެ އަރޮއްޓާ މިހެން ޖަހައިގެން ކާލަ. ދޯ؟ ބައްޕަ ބުނި. ކީކޭ؟ ބައްޕަ ބުނި. ރަމީޒްބެ އަދި ލިބޭނެ އިންޝާﷲ ދޯ. ބައްޕަ ސަލާމް އަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބައްޕަ ބުނާތި ރަމީޒްބެގެ ސަލާމް ހަމަ މިގޮތަށް. އިނގޭ؟ އިނގޭ؟ ބައްޕަކީ ރަމީޒްބެގެ ފްރެންޑެއްތަ؟ ރައްޓެހި ކުއްޖެއް؟ އެހެންތަ ވަނީ؟ އެހެން ވެއްޖާމަ އަދި ބުނަންވާނެ ވަރަށް ބޮޑަށް މިހެން. އަހުމަދު ދޯ؟ އެހެން ވެއްޖާ މިގޮތަށް ސަލާމް ބުނޭ މިހެން. ހަދާލާ ބުނޭ. ރަމީޒްބެ ވަރަށް ބޮޑަށް ސަލާމް ބުންޏޭ. އެ ދެން ވަރަށް ގާތްވިޔޭ ރަމީޒްބެ އާ ކުދިންނާ އެހެންވެ. ކީކޭ؟ ރަމީޒްބެ ވަރަށް ބޮޑަށް މާފުކުރާ، ސާފުވާ ގޮތެއް ހަމަ އެއްގޮތެއް އަދި ނުވެ ވޭ އިނގޭ. ފޯނު ކަންފަތުގަ އަޅަ ޖަހާބަލަ. އޭރުން ހީވަނީ ތަންކޮޅެއް ފަސޭހަ. ރަމީޒް ހީވަނީ ސްޕީކަރެއް ލައިފަ ހުރީ ކަންނޭނގެ ފޯނު ދޯ؟ ކީކޭ؟ އެހެންތަ؟ ދެން ކޮންމެއަކަސް އެ ވާހަކަ ދެން އިނގޭ. މީ އަދި އެބައޮތޭ ވަރަށް މުހިއްމު ވާހަކައެއް. ލައްބަ. އަލްކާ. ލައްބަ. އަލްކާ ދެން ބުނެދޭ، ދެން މިއޮތީ އަލްކާގެ އަސްލު ސުވާލު އިނގޭ. އަލްކާ. އަލްކާގެ އަސްލު ސުވާލު މިހާރު މިއޮތީ އިނގޭ. ވަރަށް އަވަހަށް ނިންމާލަން މިއުޅެނީ. ލައްބަ. އަލްކާގެ އެންމެ ސުވާލަކީ، އަލްކާގެ އަސްލު ސުވާލަކީ، އަލްކާ ބަލާލަންވީ އަލްކާގެ އަނެއް ކަނާތަށް އިނގޭ. ބަލާލާފަ ގުނާލަންވީ ކިތައް އިނގިލިތޯ އިނީ. ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް. ގުނާލާފަ ބުނޭ. ވާން. އެއް އަތުގަ. ނޫން، ފަހެއް. ފަހެއް. ކޮއްކޮ ވެސް އެބަ ހޭ އެހެން ބުނީމަ މިހާރު. ފަހެއް. ހިނގާ ހަތަކަށް ހަދާލަމާ. އޭރު މާ ގިނަ. 10. އޯކޭ، އެހެންވެއްޖެ އެއް އަތުގަ 10 މިހެން ބާންދާނެ ދޯ އޭރު. އޭރުން ބައިވަރު އެއްޗެއް ކެވޭނެ މިހެން ރިހާކުރާ ރޮއްޓާ މިހެން ބައިވަރު، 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 ބައިވަރު މިހެން ކެވޭނެ ދޯ؟ އަލްކާ؟ ރަމީޒް ބޭ، މި ވަގުތަށް ވަކިވެލާނެ އިނގޭ. އެހެން ދުވަހަކުން އަދި ވާނެ ވާހަކަ ދައްކާލަން ގުޅާލަން ދޯ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް އިނގޭ. އަލްކާ ކިޔާ ލޯބި ލޯބި ކުއްޖަކާ ރަމީޒް ބޭ ގުޅިފަ މިހާރު މި ގުޅުން ކެނޑިފަ މިހިރީ. ރަމީޒް ބޭ އުއްމީދު މިކުރަނީ މިއަދުގެ ޕްރޮގްރާމް އަދި ގާތްގަނޑަކަށް 15 މިނިޓަށް ކުރިއަށް ދާނެ ކަމަށް. ދާއިރުގަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. އޭރުން އިންޝާﷲ ރަމީޒް ބޭމެން ތިޔަ ހުރިހާ ކުދިންނަށް ވީހާވެސް އަވަހަކަށް ގުޅާލެވޭތޯ މަސައްކަތް ކުރާނެ. އަނެއްކާވެސް ރަމީޒް ބޭ ހަނދާން ކޮށްދޭނަން ތިޔަ ހުރިހާ ކުދިންނަށް މިއީ މި ރަމަޟާން މަހުގެ އެންމެ ފަހު 10 އަންނަ ދުވަސްކޮޅު. އެހެންވީމާ މި ދުވަސްކޮޅުގެ ބޭނުން ވަރަށް ބޮޑަށް ހިފަން ވާނެ. އާންމުކޮށް ކުރާ ހުރިހާ ކަންތައް މިހެން ކޮންމެހެން ކުރަންޖެހޭ ކަންތައް ކޮށްފަ، ބައެއް ކަންތައްތައް ދޫކޮށްލާފަ ނަމަވެސް، އަޅުކަމާގެން އުޅެވޭތޯ މަސައްކަތް ކުރަން ވާނެ. ތިކުދިން ހީކޮށްފާނެ ފަހަރެއްގަ އަޅުކަމާގެން އުޅޭށޭ ބުނީމާ، ކިހިނެއްހޭ އަޅުކަމާގެން އުޅޭނީ؟ ކޮންކަމެއްހޭ ކުރާނީ؟ މިސާލަކަށް ތިކުދިންނަށް ކިޔިދާނެ އެއްކަލަ ދުޢާވެސް، اللهم إنك عفو تحب العفو فاعف عني. ނޫނީ، اللهم إنك عفو تحب العفو فاعف عنا. ހަމަ ގޭތެރޭގަ މިހެން އުޅުމުން ހަމަ އެ ދުޢާ ކިޔާލާނެ، ހަމަ ދުޢާ ކިޔާލާނެ. ދެން ހަމަ އެހެން ވަގުތެއްގަ ތިކުދިންނަށް ޒިކުރުވެސް ކޮށްލެވިދާނެ، سبحان الله وبحمده، سبحان الله العظيم. މިހެންވެސް ހަމަ ކިޔާލެވިދާނެ. އެއީ ދުލަށް ވަރަށް ފަސޭހަ، އެހެންނަމަވެސް މީޒާނުގަ ވަރަށް ބަރު، ވަރަށް ބައިވަރު ސަވާބު ލިބޭ ދެ ކަލިމަ. އެއީ، سبحان الله وبحمده، سبحان الله العظيم. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝާދު. އާދު. އާދު. ޝާދު ދޯ؟ ޝާދު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މައްޗަންގޮޅި ހިރޯނި. މައްޗަންގޮޅި ހިރޯނި. މައްޗަންގޮޅި މިހިރީ ގުޅިފަ ދޯ؟ އެހެންވީމާ ރަމީޒް ބޭވެސް މިވަނީ މައްޗަންގޮޅީގެ، މާ ދުރެއް ނުވާނެ ކަންނޭނގެ ދެ ކުދިންގެ ގެ. އިނގޭ؟ މަގުމަތިން ފެނިއްޖެއްޔާ ވާނެ ރަމީޒް ބޭ ގޮވާލަން. ފެނިއްޖެއްޔާ އިނގޭނެތަ؟ ހަމަ ގޮތަށް ހުންނާ ތުނބުޅިއެއް ލާ ހަމަ ހަމަ ހުންނާ ހަމަ ރީތިކޮށް. އެހެންވީމަ ރަމީޒް ބޭ ފެނިއްޖެއްޔާ ވާނެ ގޮވާލަން. އިނގޭ؟ ރަމީޒް ބޭ ވަރަށް އުފާވާނެ އެގޮތަށް ގޮވާލީމަ. އިނގޭ؟ ދެން ޝާދު އުމުރު ކިހާވަރެއް؟ 5. 5 ދޯ؟ އެހެންވީމަ ރަމީޒް ބޭ މިފަހަރު ކޮންމެ ކުއްޖަކާވެސް ކުރިން މި ވާހަކަ ދައްކާލަނީ، ފަހުން ވާހަކަ ދައްކާލަނީ ކުރިން ސުވާލު ދައްކާލާފަ. އޯކޭތަ؟ އޯކޭ، ސުވާލު ދައްކާލާނެ. އިނގޭ؟ ޝާދުގެ ސުވާލު. ޝާދުގެ ސުވާލަކީ، ކޮބާ ޝާދު ސުވާލު؟ ފެނިއްޖެ. ފެނިއްޖެ. ދޫނި ސޫފާސޫފީގެ ބަހުރުވަ، މާނައަކީ ވާހަކަ ދައްކާ ގޮތް، ދޫނިތައް ވާހަކަ ދައްކާ ގޮތް ވެސް ދެނެވަޑައިގަންނަވާ ނަބީބޭކަލެއް ވޭ، ދެނެވަޑައިގަންނަވާ. އިނގޭ؟ ނަބީބޭކަލެއް ވެޔޭ، އެއީ ކޮން ނަބީބޭކަލެއް ހެއްޔޭ؟ ނަބީބޭކަލެއް. އިނގޭ؟ ސުލައިމާން ޢަލައިހިއްސަލާމް ހެއްޔޭ؟ ޢުމަރުގެފާނު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ހެއްޔޭ؟ ނަބީބޭކަލެއް. ސުލައިމާން ޢަލައިހިއްސަލާމް. އަޅެ ބަލާ، އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ރަމީޒް ބޭ ކަންނޭނގެ ހަމަ ނުބަލަންޏަކާ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު. ސުލައިމާން ޢަލައިހިއްސަލާމް ޖަވާބު ރަނގަޅު އިނގޭ. ކުރިން އެނގޭތަ މި މައުލޫމާތު؟ ކުރިން އެނގޭތަ މި ވާހަކަ؟ މިސާލަކަށް ދޫނި އެއްޗެކޭ ކޮތަރު އެއްޗެހި ވާހަކަ ދައްކަން ދޯ؟ ރަމީޒް ބޭމެންނަށް އަޑު އިވެނީ އެކަހަލަ ގޮތަކަށް ދޯ؟ ދެން ދޫނި ވާހަކަ ދައްކާ އެކަހަލަ ގޮތަކަށް. އެކަމު އެއީ ވެސް ބަހުރުވައިން ހަމަ ދޯ؟ އެކުދިން ވެސް އެ ވާހަކަ ދައްކަނީ އަސްލުގަ ދޯ ދޫނިތައް ވެސް. އެ ބަހުރުވަ ވެސް ސުލައިމާން ޢަލައިހިއްސަލާމަށް އެނގިލައްވޭ ދޯ؟ އެ ބާރު ނުވަތަ އެ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވިއޭ ދޯ؟ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. މި ވާހަކަ އެހެން ކުއްޖެއް ކައިރި އަޅެ ބުނެދެއްޗޭ އިނގޭ. ކޮން ކުއްޖެއް އެންމެ ބެސްޓް ފްރެންޑަކީ؟ ކޮން ކުއްޖެއް؟ ކުޑަ. ކުޑަބެ؟ ތުއްތު ކުޑަބެ. ތުއްތު ކުޑި؟ ތުއްތު ކުޑަބެ. ތުއްތު ކުޑަބެ. އެއީ ބެސްޓް ފްރެންޑް. އެންމެ ރަނގަޅު. އަޅެ ބުނެދީބަ، ތުއްތު ކުޑަބެ އެހާ ބެސްޓް ފްރެންޑަކަށް ތިވީ އަސްލު ކީއް ކޮށްދޭތީވެ؟ އެންމެ ގިނައިން ކޮންކަމެއް ކޮށްދެނީ؟ ލޯބިވާތީ. މާޝާﷲ. ތުއްތު ކުޑަބެއަކީ ވަރަށް ލޯބިވާ ކުއްޖެކޭ ދޯ އެހެންވީމަ. ތުއްތު ކުޑަބެ ކައިރި ބުނާތި ވަރަށް ބެސްޓް ދެ ފްރެންޑުންނޭ މީ. އެހެންމަ ކިތަންމެ ބޮޑުވިޔަސް ދެކުދިން ވާނެ މި ގުޅުން ބާއްވަން. އިނގޭ؟ އޯކޭ، އެހެންމަ ރަމީޒާ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދާ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހަވީރުގަ މި ވަގުތުކޮޅު ތުއްތު ކުދިންނަށް ފައިދާ ކުރަނިވި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ތައްޔާރު ކުރެވިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް، ރޯދަ ކުދިން ޕްރޮގްރާމްގެ ނަމުގަ. މި ޕްރޮގްރާމް އާންމުގޮތެއްގަ މި އަންނަނީ ދެ ޗެނެލްއަކުން، މުންނާރު ޗެނެލުންނާ ވީޓީވީން. މި ދެބައި މީހުންނަށްވެސް ރަމީޒާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިނިސްޓްރީގެ ނަމުގަޔާ މިނިސްޓަރގެ ނަމުގައި ޚާއްޞަކޮށް ރަމީޒް ބޭމެންގެ މި ޓީމްގެ ފަރާތުން، އިސްލާމިކް ސްޓޫޑިއޯގެ ހުރިހާ ކުދިންގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ބައެއް ފަހަރަށް ދިމާވާ ޓެކްނިކަލް ކަންތައްތަކާވެސް އަދި މި ހުރިހާ ކަންތައްތަކާ އެކީގަވެސް ތިޔަ ހުރިހާ ކުދިން ރަމީޒް ބޭމެންނާ ތިޔަ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ. ކޮންމެއަކަސް ރަމީޒް ބޭ ދެން ބުނެލަން އޮތީ ތިޔަ ހުރިހާ ކުދިންނަށް މިއަދު ހަމަ ގިނައިން ރަމީޒް ބޭ މި ދެއްކެނީ ފަހު ދިހައެއްގެ ވާހަކަ. އަބަދު އަބަދު މި ދެއްކެނީ އެ ވާހަކަ. އެއީ ވަރަށް މުހިއްމު ބޭނުމެއް އޮވެގެން. އެއީ ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭސް ބޭނުންވަނީ ހުރިހާ ކުދިންނަކީ ވެސް ސުވަރުގަވަންތަވެރިންނަށް ހަދަންވެގެން. ހުރިހާ ކުދިންނަކީ ވެސް ސުވަރުގެ ވަންނަ ކުދިންނަށް، ރަނގަޅު ކުދިންނަށް، ޞާލިޙު ކުދިންނަށް ރަމީޒް ބޭ ބޭނުންވަނީ ހަދަން. އެހެންވެގެން މިއޮތީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ރަމީޒް ބޭމެންނަށް ހަމަ އިއްޔެގެ އަނެއްހެން ބުނެވިދާނެ އަދި މި ރޯދަމަސް ފެށުނީ. އެކަމް މިހާރު ދެން މި ނިމެނީ އެހާ އަވަސް ވަގުތު ދާލެއް. އެހެންމަ 10 ދުވަސް ދެން އަދި ނިމިދާނެ ހަމަ އެސްފިޔަ ޖަހާލާހާ އަވަހަށް. އެހާ އަވަހަށް 10 ދުވަސް ހިނގާދާނެ. އެހެންމަ މީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަރަށް ބައިވަރު ކަންތައް ކުރެވޭނެ، ވަރަށް ބައިވަރު ސަވާބު ލިބިގެން ދާނެ މަސައްކަތެއް ކޮށްލާފި. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާސް އެހެން ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަޒްކާ. ޔާ. އަޒްކާ ދޯ؟ އަޒްކާތަ؟ ލައްބަ. އަޒްކާގެ އުމުރު ކިހާވަރެއް؟ 5. 5. އަޒްކާގެ އުމުރަކީ 5. އެހެންވީމާ، ރަމީޒް ބޭ މިހާރު މި ބަލާލަނީ އަޒްކާޔަށް މީ ވަރަށް މުހިއްމު ސުވާލެއް. އިނގޭ؟ އޯކޭތަ؟ އޯކޭ. ސުވާލު ކޮށްލާފަ ދެން ފަހުން ރަމީޒް ބޭޔާ ވާހަކަ ދައްކާލާނެ. އޯކޭތަ؟ އޯކޭ، ސުވާލު ދައްކާލާނެ. އިނގޭ؟ މެދުބެ ރަމީޒް އަވަސް ކޮށްލަން ހަދާ ގޮތަކީ މީ. އިނގޭ؟ ތައްޔާރުތަ ސުވާލަށް؟ ސުވާލު ތައްޔާރު؟ ލައްބަ. އަދި ޑެނީބެ ތައްޔާރު ނުވެހެން ހީވަނީ. ތައްޔާރުތަ؟ ލައްބަ. އެހެން ވެއްޖިޔާމު ރަމީޒް ބޭ އަދި ބަލާނަ. ރަމީޒް ބޭ ހީވަނީ ޑެނީބެ މިހާރު ތައްޔާރު. އޯކޭ، ކުރިއަށް. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. މިހާރު ދެން މިއުޅެނީ ދައްކާލެވެން ސުވާލު. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. އަޒްކާ؟ ލައްބަ. ތައްޔާރު؟ ލައްބަ. ކުރިއަށް، ކުރިއަށް. އަޒްކާ. ރަމީޒް ބޭ ހީވަނީ އަދި ކޮންމެސް ކަހަލަ މައްސަލައެއް އުޅެނީހެން އިނގޭ. ހިނގާ ދެކުދިން ވާހަކަ ދައްކާ. މިހާރު މިއޮތީ ފެންނަ. އިނގޭ. މިހާރު ފެނޭތޯ ބާ؟ އަދި ނުފެނޭ. އަދި ނުފެނޭ. ރަމީޒް ބޭ ކޮއްކޮ މިހާރު ފެނޭ. ފެނިއްޖެ. ފެނިއްޖެ. އަޅެ ކިޔާލަބަލަ. މީގެ މިއޮތީ މުއުމިނުންގެ ހަތިޔާރަކީ ކޮބާ ހެއްޔޭ؟ ކީކޭ ބުނާނީ؟ ދުޢާ ކުރުން ހެއްޔޭ؟ ދަނޑިބުރިއެއް ހެއްޔޭ؟ މަރުތެލެއް ހެއްޔޭ؟ ދުޢާ. ދުޢާ. އަޅެ ރަމީޒް ބޭ ބަލާލާން މަޅި އިނގޭ ރަނގަޅުތޯ؟ ބަލާލާފަ ރަމީޒް ބޭ އިނގޭނެ. އަޅެ ބަލާލަނީ، ބަލާލަނީ. ރަނގަޅު. ވަރަށް އުނދަގުލުން މިފަހަރު މި ސުވާލު މި ނިމުނީ ދޯ އަޒްކާ؟ އަޒްކާ؟ ލައްބަ. ވަރަށް އުނދަގުލުން ރަމީޒް ބޭ މިއަދު މި ޕްރޮގްރާމް މި ދަނީ. ކޮންމެއަކަސް އެކަމަކު ހުރިހާ ކުދިން ވެސް ތިޔަ ބަހައްޓާ ގާތްކަމަށްޓަކާ ރަމީޒް ބޭ ވަރަށް އުފާ ކުރަން އެބަ އިނގޭ. އޯކޭ. ލައްބަ. ރަމީޒް ބެ ހީވަނީ އަދި އެއްކުއްޖަކަށް ގުޅާލެވޭނެ. އެހެންމަ މިވަގުތު ބާއްވާލާނަމޭ އިނގޭ. އޯކޭ. ވަރަށް، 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 ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ހުރިހާ ކުދިން ވެސް މި ފޯނަށް މެސެޖް ކޮށްލާއިރުގަ ނަމާ އުމުރު ޖަހަން ކޮންމެސް ކޮންމެސް ހަނދާން ކުރާތި. އޭރުން ރަމީޒް ބޭ ފަސޭހަވެގެން ދާނެ. މިއަދު ރަމީޒް ބޭ މިގުޅަނީ ހަމަ ވަރަށް ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންތަކަކަށް. އެހެންމަ ރަމީޒް ބޭ މިއަދު މި ހުސް މިވަރު ކުދިންނާ މިހެން ގުޅޭތީ ވަރަށް ސުވާލުތައް ވެސް މިހާރު މި އިންނަނީ މުއްސެއް ކަހަލަ ގޮތަކަށް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ނަމާ އުމުރު ޖަހާލުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން އެ ކުއްޖަކާ ގުޅޭ ގޮތަށް ސުވާލު އަންނާނެ. އިނގޭ؟ ކޮންމެއަކަސް އެންމެ ފަހު ކުއްޖާ ގުޅާލުމުގެ ކުރީ ރަމީޒް ބޭ ބުނެލަން މިއޮތީ ދެންވެސް އެއްކަލަ ފަހު ދިހައެއްގެ ވާހަކަ. ޤުރުއާން ކިޔަވަންވާނެ ވީހާވެސް ގިނައިން، ޒިކުރު ކުރަންވާނެ ވީހާވެސް ގިނައިން. ދެން މިހެން ގޮސް މި ހެޔޮ ހަމަ ހުރިހާ ކަމެއް ތިކުދިންނަށް ކުރެވެން އޮތް ހުރިހާ ކަމެއް ވެސް ކުރަންވާނެ. އަދި ސޮދަގާތެއް ދިނަސް ކުއްޖަކަށް އެހީއެއް ވިޔަސް ނޫނީ ކުއްޖަކަށް ކޮންމެސް ކަމެއް ކޮށްދިނަސް އެވެސް ހަމަ ވަރަށް ރަނގަޅު ހެޔޮ ކަމަކަށް ވެގެންދާނެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެގެން މިކަންތައް ކުރެވޭތޯ ބަލަންވާނެ. ކޮންމެސް ކަހަލަ ހެޔޮކަމެއް މިއަދުވެސް ކުރެވޭތޯ ބަލަންވާނެ މިއޮތް 10 ދުވަހުގެ ތެރޭގަ. އިނގޭ؟ އެހެންމަ ރަމީޒް ބޭ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ އެންމެ ފަހު ކުއްޖާ މިހިރީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސަދާ. ސަދާ. ސަދާތަ؟ ޝަމީމް. އަދި ސާފެއް ނުވިޔޭ. ސަދާތަ؟ ސަދާ. ސަދާ. އޯކޭ. ސަދާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލޭގެ ކިހާ ހިސާބަކުން؟ ގަލޮޅު. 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 ސަދާ. ސަދާ އަނެއް ކޮން ސްކޫލަކަށް ދަނީ؟ ދޮންދޫނި. ދޮންދޫނި ސްކޫލަށް ދަނީ. ހިނގާބަ ސުވާލު ބަލާލަން. ރަމީޒް ވަގުތު ތަންކޮޅެއް ކުޑަވެފަ ހުރީމަ އަވަސްކޮށްލަން ވެގެން މި އުޅެނީ އިނގޭ. އޯކޭތަ؟ ސުވާލު މިހާރު މިއޮތީ ފެނިފަ. ބޮޑު ނައުކޮޅެއް ބެންނެވީ ކޮން ނަބީބޭކަލެއް ހެއްޔޭ؟ އިނގޭ ނަބީބޭކަލެއްގެ ވާހަކަ މި އަންނަނީ. ޢުމަރުގެފާނު ހެއްޔޭ؟ ނޫޙުގެފާނު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ހެއްޔޭ؟ ނަބީބޭކަލެއް. ނޫޙު. ނޫޙުގެފާނު ދޯ؟ އަޅެ ބަލާލާނަމޭ ރަމީޒް ބޭ އިނގޭ. އޯކޭ. ބަލާލާއިރުގަ ސުވާލުގެ ޖަވާބު ރަނގަޅު ދޯ؟ ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. މިއޮތީ ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެވިފައެއްނު ދޯ؟ ލައްބަ. ރަމީޒް ބޭ އޭރު ސީވެއްޖެ ވަރަށް މޮޅު ކުއްޖަކާ ހެން މިހިރީ ދިމާވެފަ. އެހެންމަ ރަމީޒް ބޭ މިއަދު ވަގުތު ކުޑަވެފަ އޮތީމަ ވަރަށް އަވަސްކޮށްލަން ވެގެން މި އުޅެނީ އިނގޭ. ދެން އަދި ބުނެދޭންވީ ތިވަރު އަނެއް އުމުރު ކިހާވަރެކޭ ބުނީ؟ ކީކޭ؟ ކީކޭ، ކީކޭ؟ ލެޕްޓޮޕެއް. ލެޕްޓޮޕެއް އޮބޭ؟ ލައްބަ. އެހެންތަ؟ ރަމީޒް ބޭ ދާނަމޭ އެއްދުވަހަކުން ލެޕްޓޮޕް ކުޅެލަން އިނގޭ. އޯކޭތަ؟ އޯކޭ. އެހެންމަ ރަމީޒް ބޭ އަދި އެބަ ދެން އެހެން ވާހަކައެއް ބުނެލަން އިނގޭ. ބާކީ ދެން މިއޮތީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. 1 މިނެޓު ތެރޭގަ ގުރުއާން ކިޔަވާލެވިދާނެތަ؟ އޯކޭ. އަޅެ ކިޔާލަބަ. بسم الله الرحمن الرحيم. والليل إذا يغشاها. يغشاها. ވަން. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި ކިޔާލި އިނގޭ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ރީތި ގުރުއާން ކިޔަވާ. ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނަން. އިންޝާﷲ މާދަމާ ރޭ، މާދަމާ ހަވީރު 4 ގަޑި ބައިގަ އަނެއްކާވެސް ރަމީޒް ބޭ ބައްދަލުކޮށްލާނަން އިނގޭ. ހަމަ ރަނގަޅުތަ؟ ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް އަދި ޢީދު މުބާރަކް އިނގޭ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އާދެ، ރަމީޒުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް ވަރަށް ކައިރިވެފަ. މިއަދުގެ ޕްރޮގްރާމް ވަރަށް ހާލުން ވެސް ބެއްލެވީތީ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރަމީޒުބެ ޝުކުރު ދަންނަވަން. އިންޝާﷲ މާދަމާ 4 ގަޑި ބައިގަ ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒުބެ ބައްދަލުކޮށްލުމަށް ވަރަށް ބޮޑު އުއްމީދުގަ މިއަދު ވަކިވެލާނީ. އޭގެ ކުރީގަ ރަމީޒުބެ ބުނެލަން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް މި ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްކޮޅު އައްޔޭ، ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ވާނެޔޭ. ފަހު ދިހައެއްގައި ލައިލަތުލް ޤަދްރު މި ރޭ ހޯދުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ވާނެ. ވީހާވެސް ގިނަ ހެޔޮ ކަންތަކާގެން އުޅޭށޭ. އޭރުން އިންޝާﷲ ތިޔަ ހުރިހާ ކުދިންނަށް ޒިކުރު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ދެން މިހެން ގޮސް މިކާ ނަމާދު ކުރުމާ، ބައިވަރު ޤުރުއާން ކިޔެވުން، ބައިވަރު ކަންތައް ކުރެވޭނެ. އިނގޭ؟ އެހެން ކޮންމެސް ހެޔޮ ކަމެއްގަ ރަނގަޅު ގިނަ ވަގުތު އުޅެވޭތޯ ހުރިހާ ކުދިން މަސައްކަތް ކުރަން ވާނެ. ރަމީޒުބެ މިހާ ހިސާބުން ވަކިވެލާނަން. ހުރިހާ ކުދިން ވެސް ވަކިވެލަމުން ރަމީޒުބެ ބުނެލަން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް ރައްކާތެރިކަމާއެކީ ތިބޭށޭ، އުފަލުގަ އުޅެލާށޭ، ހިނިތުން ވެލާށޭ. ރަމީޒުބެ އެންމެ ބޮޑަށް އަބަދުވެސް ތަކުރާރު ކޮށްލަނީ ހިނިތުން ވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. رمضان.